내가 안 가?
냄새가 엄청 좋네요. 무슨 냄새 좋죠? 뭐라? 우리가 몇개 꺼내야지. 아우, 좋네요. 안 그러면 이거 따분하네. 이거 왜 이렇게 커, 여기? 아우, 좋네요. 얘기하고 살아요. 딴년 그냥. 이거 400원 먹고 와. 형님, 어제 딴거는 이거 15,000원이라고. 이거 15,000원이고, 오늘 이거 딴거 15,000원. 이거 사. 근데 나. 세국에. 30개 가보고 이거 얼마씩 하셔요? 거기에 이제 둘, 넷, 여섯, 8개, 2개 더. 열마. 이게 못 드리는 게 아니 깎아서 드리는 거는 말씀하지 마시고 덤을 드릴게. 작은 거 덤을 드리는데 내가 말씀드릴게